오렌지, 환상시, 알퐁스 도데. 파리에서 오렌지라는 것은 나무 밑에 떨어져 뒹구는 과일이라는 우울한 이미지가 있네. 그 과일이 우리에게 도착하는 때는 비 내리고 추운 한겨울이거든. 그 평온한 오렌지 산지에서는 여전히 윤기가 흐르고 굉장한 향기를 풍기는데 말일세. 어쩌면 보헤미아 사람들처럼 이국적인 면모들이 있지. 안개 낀 저녁낮이면 빨간 색종이를 덧발라 불그스레한 등불을 켠 행상들의 작은 손수레에 쌓아 올라져서 인도마다 우울한 모양으로 줄을 잇곤 하지. 행상의 가냘프고 단조로운 외침은 마차들 굴러가는 소리와 합성마차가 내지르는 굉음에 파묻히고 말일세. 발렌시아 오렌지가 두 푼이요. 파리 사람들 대부분은 먼 곳에서 수확한 이 둥글고 흔한 모양의 과일이 그 초라하게 달린 초록색 이파리에도 불구하고 나무에서 난 것이라는 것도 모르고 그저 단맛의 과자와 설탕 조림에 쓴다네. 얇고 반들거리는 포장지와 축제의 장식물로 쓰는 것도 이런 인상에 기여한 것이지. 특히 1월이 다가와 길마다 수많은 오렌지들이 진열되고 배숙의 찌꺼기마다 그 껍데기들이 온통 섞여 있으면 가지마다 동그랗고 반짝이는 가짜 과일을 단 엄청나게 거대한 크리스마스 트리 몇 개를 파리에다가 흔들어 떨어뜨려 놓은 것 같네. 여기저기 할 것 없이 볼 수 있지. 깨끗한 유리창 진열대 안에 선별되어 장식되거나 병원이나 교도소의 출입문 앞에 포장된 과자나 사과더미와 같이 섞여서 일요일에 극장이나 무도장의 입구 앞에서도 말일세. 그 감미로운 향기는 가스 냄새나 엉터리 연주의 소음이나 그 낙원 같은 곳들의 좌석의 먼지와 함께 섞여버리지. 우리는 오렌지 나무가 오렌지를 만들어낸다는 사실을 잊어버리곤 한다네. 이 과일이 남부지방에서 상자에 가득 담겨서 우리에게 직행하는 반면 오렌지 나무는 가지를 쳐서 모양이 바꾸어 변형된 채 따뜻한 온실에서 겨울을 보내고 공공정원의 야외에서 잠깐 나타날 뿐이니 말일세. 오렌지에 대해서 제대로 알려면 그 원산지에서 그것들을 봐야 하네. 발레아레스 제도나 샤르데냐 섬이나 코르시카 섬, 알제리 등등 지중해의 포근한 대기와 푸른 하늘과 금빛 찬란한 태양 아래서 말일세. 나는 벌리다 항구에서 본 작은 오렌지 나무 숲을 회상한다네. 그 숲이 정말 아름다웠었거든. 빛나고 윤기 흐르는 이파리들의 그늘 속에 그 과일들은 새규리처럼 광채를 내며 눈부시게 핀 오렌지 꽃에 둘러싸여 광희의 아우라를 내뿜는 분위기와 함께 노랗게 익어가고 있었네. 여기저기 나무 가지들 사이의 빈틈으로 이 작은 도시의 성벽들, 회교사원의 첨탑, 이슬람 성인의 무덤이 보였고 그 위로는 거대한 아틀라스 산맥이 보였네. 밑부분은 푸르지만 떨어져 쌓인 눈의 흔적인지 양털같이 하얀 모피 같은 눈을 봉우리에 왕관처럼 이고 있었네. 어느 날 밤 내가 거기 머물 때 어떤 희귀한 현상 때문인지는 모르지만 잠들어 있는 도시 위를 30년 만에 처음으로 무겁고 습한 구름이 덮었고 차가운 겨울 날씨가 그 구름을 흔들었던 모양이네. 벌리다는 하얀 눈으로 화장을 하고 다른 모습으로 깨어났다네. 알제리의 가볍고 맑은 대기에서 내린 눈은 진주를 갈아놓은 가루 같았네. 하얀 공작새의 깃털처럼 눈이 부셨지. 더 아름다운 것은 오렌지 숲이었네. 단단한 나무 잎들을 셔벗을 올린 반짝이는 쟁반처럼 누구도 손대지 않은 순수한 눈송이를 똑바로 떠받고 있었네. 그리고 하얀 눈가루를 묻힌 그 과일들은 온화하게 빛나고 있었네. 황금을 투명한 하얀 천으로 휘감은 듯 소박하게 반짝였지. 또한 성당의 추기를 계속해서 연상시켰네. 하얀 레이스를 씌운 황금색 제단이나 하얀 레이스를 덧대 입은 빨간색 제이 말일세. 하지만 오렌지에 관한 최고의 추억은 코르시카 섬의 아작시오 근처의 큰 공원인 바브리칼리아로 뜨거운 낮 시간에 낮잠을 자러 갔을 때였네. 여기의 오렌지 나무는 벌리다에서보다 훨씬 키가 컸고 드문드문 심어졌네. 길까지 내려와 자랐으니 정원과 분리하는 것은 밝게 칠한 울타리와 도랑불이었네. 그 뒤로는 그냥 바다였네. 무한한 푸른 바다. 그 정원에서 보낸 시간들이 얼마나 행복했던지. 내 머리 위로 꽃피고 농밀한 향기를 내뿜는 과일을 달고 있는 오렌지 나무가 있었네. 가끔씩 너무 익은 오렌지가 갑자기 내 주위로 떨어졌네. 마치 뜨거운 날씨를 견디지 못한 것처럼 둔탁한 소리를 내면서 울림도 없이 평평한 땅바닥으로 말일세. 손을 내 뻗으면 그만일세. 안은 주홍빛으로 빨갛던
아주 맛있는 과일들이었지. 그건 정말 맛있었고 수평선은 그렇게 아름다웠네. 잎사귀들 사이로 바다는 산산조각나며 반짝이는 유리의 파편처럼 눈부시게 파란 공간을 내 보였네. 대기 중의 안개에도 불구하고 말일세. 저 먼 곳부터 대기가 흔들어대는 물결의 움직임과 함께 이 소근대는 듯한 파도 소리는 보이지 않는 배 안에 누운 것처럼 나를 흔들어주곤 했다네. 뜨거운 공기와 오렌지 향기. 아, 바르비칼리아의 정원에서 낮잠 자는 거 정말 좋았다네. 그러는 동안 가끔씩 낮잠을 자는 중간에 북치는 소리가 갑작스럽게 나를 번쩍 깨우기도 했다네. 보잘것없는 북치기 아이들이 저 아랫길 위로 연습을 하러 온 것이지. 울타리 구멍 사이로 나는 둥그런 북과 빨간 바지 위로 헐렁한 하얀 치마 옷을 입은 아이들을 얼핏 살펴봤네. 눈을 뜨지 못할 만큼 눈부신 햇빛과 길거리의 먼지에 꼼짝없이 내몰린 이 불쌍한 아이들이 정원 끝자락 울타리 너머의 짧은 그늘로 피난을 온 거지. 그러고는 북을 쳤다네. 격렬하게도 쳤네. 그래서 나는 홍곤한 잠기운을 힘들게 몰아내고 걔네들한테 장난을 쳤네. 내 근처 손 닿는 대로 손을 뻗어 이 아름다운 붉은 황금빛 과일들 중 한 개를 던졌지. 북치는 아이 하나가 북을 멈췄네. 한 1분 정도 주저하더니 주위를 살펴보다가 그들 앞의 도랑까지 굴러온 이 멋진 오렌지를 발견한 거야. 그러고는 서둘러 주워들고 껍데기도 까지 않고 한 입 가득 베어 물었다네. 나는 바르비칼리아 공원 바로 옆에 작고 낮은 담장만으로 나누어진 곳도 기억난다네. 내가 찾아낸 높은 곳에서 내려다 볼 수 있는 아주 이상한 작은 정원이었지. 돈을 꽤나 들여서 꾸며놓은 작은 조각의 땅이었네. 통로에는 금빛 모래를 깔았고 아주 푸르른 회양목으로 테두리를 두르고 양쪽에 심어진 사이프러스 나무 2그루가 출입문 역할을 하는 것을 보니 마르세유 지방의 농가 같았지. 그늘진 곳이 하나도 없었네. 안쪽으로 평탄한 지면에 동굴 입구처럼 반원형의 문을 단 하얀 돌로 세운 건물이 있었네. 처음에는 시골집인 줄 알았지만 자세히 들여다보니 건물 위에 십자가가 보였네. 돌에 새겨진 글자들을 멀리에서 봐야 했지만 그 글자들을 자세히 읽어볼 것 없이 나는 코르시카 집안의 무덤이라는 것을 깨달았네. 아작시오 주위 온통 이렇게 잘 꾸며놓은 정원 가운데 홀로 선 작은 납골 예배당이 많았네. 가족들이 왔다네. 일요일이면 그 돌아가신 분들을 찾아서 추모하는 거지. 이해하고 보니 고인들도 그 복잡한 공동묘지에 있는 것보다는 조금 덜 비통하시지 않겠나? 고요한 고독을 울리는 지인들의 발소리 때문에라도. 내가 보는 자리에서 평온하게 거니는 노인 한 분이 통로를 통해 보였네. 항상 나뭇가지들을 자르고 삽질을 하고 꽃에 물을 주고 시들어버린 꽃들을 떼어내며 세심하게 보살피셨지. 그리고 해가 지면 그 작은 예배당으로 주무시러 들어갔네. 가족들의 시신들이 있는 곳으로. 그 노인은 묘지의 정은사처럼 아주 조용하고 차분하게 삽과 쇠소랑과 커다란 물 뿌리개를 정돈하셨다네. 그러는 걸 보면 그분이 의도하신 것인지는 몰라도 이 선량한 분은 어쩌면 묵상을 하듯이 일을 하셨네. 모든 소음을 줄이고 매번 그 문을 여닫을 때도 누군가가 잠에서 깨는 것을 염려라도 하는 듯 조심스러웠네. 이 조용하고 햇빛 찬란한 장소에서 그 정원을 관리하면서 새 한 마리도 놀라게 하지 않았고 그 이웃들에게 그 어떠한 슬픔도 주지 않았다네. 단지 바다만이 더 거대해 보이고 하늘만이 더 높아 보이고 끝없는 안식만이 그 주위를 감돌았네. 자연이 어려움을 주고 삶의 무게가 가혹하더라도 영원한 휴식의 느낌.